โดยทางสำนักงานการวิจัยแห่งชาติ หรือว่า วช. มีการจัดมหกรรมงานวิจัยส่วนภูมิภาคครั้งที่ 14 ที่จังหวัดนครราชสีมา เป็นการเปิดเวทีนำเสนอผลงานวิจัยและกะนวัตกรรม มุ่งต่อยอดเรื่องของงานวิจัยสู่การใช้ประโยชน์จริง และกะยกระดับการพัฒนาท้องถิ่นให้เป็นรูปธรรมค่ะ ที่ห้องประชุมราชภัฏรังสฤษฎ์ มหาวิทยาลัยราชภัฏนครราชสีมา จังหวัดนครราชสีมา นายดานุพร ปุณณกันต์ ผู้ซ่อยรัฐมนตรีประจำกระทรวงการอุดมศึกษา วิทยาศาสตร์ วิจัย และนวัตกรรม เป็นประธานเปิดงานมหกรรมงานวิจัยส่วนภูมิภาคครั้งที่ 14 โดยมี ดร. วิภารัตน์ ดีอ่อง ผู้อำนวยการสำนักงานการวิจัยแห่งชาติ หรือว่า วช. พร้อมด้วยนายวิจิตร กิจวิรัตน์ รองผู้ว่าราชการจังหวัดนครราชสีมา รองศาสตราจารย์ ดร. อดิศร เนาวนนท์ อธิการบดีมหาวิทยาลัยราชภัฏนครราชสีมา ผู้บริหารหน่วยงาน นักวิจัย คณาจารย์ นักศึกษา และกะภาคีเครือข่ายเข้าร่วม การจัดมหกรรมงานวิจัยส่วนภูมิภาค หรือว่า วช. จัดขึ้นตามข้อเสนอแนะของหน่วยงานเครือข่ายในระบบวิจัยทั้งสี่ภูมิภาค เพื่อเปิดพื้นที่ให้เกิดการนำเสนอผลงานวิจัย แลกเปลี่ยนองค์ความรู้ ขยายผลการใช้ประโยชน์จากงานวิจัยในระดับภูมิภาค โดยจัดต่อเนื่องมาแล้ว 13 เทื่อ ปี 2556 และกะหมุนเวียนจัดในภูมิภาคต่างๆ โดยมีมหาวิทยาลัยในแต่ละภูมิภาคร่วมเป็นเจ้าภาพ ภายในงานก็มีการจัดนิทรรศการผลงานวิจัย และกะผลงานวิชาการจากสถาบันอุดมศึกษา และกะหน่วยงานต่างๆ มากกว่า 40 แห่ง รวมกว่า 140 ผลงาน พร้อมกับจัดกิจกรรมการประชุมวิชาการ และกะสัมมนา 15 หัวข้อ ครอบคลุมประเด็นที่สำคัญของภาคตะวันออกเฉียงเหนือ อย่างเช่น ฟิวเจอร์อีสานฟอรัม 2026 การวิจัยเพื่อขับเคลื่อนอีสานสู่อนาคต การพัฒนากลุ่มเปราะบาง และกะคาร์บอนเครดิต กับนวัตกรรมชุมชน นอกจากนี้ยังมีกิจกรรมประกวดผลงานวิจัยและกะนวัตกรรม นิทรรศการผลงานนวัตกรรมระดับเยาวชน การนำเสนอผลงานพัฒนาท้องถิ่น ตลอดจนการจำหน่ายสินค้า ผลิตภัณฑ์ชุมชนจากภาครัฐ ภาคเอกชน ในจังหวัดนครราชสีมามากกว่า 90 ร้านค้าและกะชุมชน การจัดงานเทื่อนี้ถือเป็นอีกหนึ่งเวทีสำคัญในการเชื่อมโยงพลังความรู้จากนักวิจัย สถาบันการศึกษา หน่วยงานภาครัฐ ภาคเอกชน และกะชุมชน เพื่อนำงานวิจัยและกะนวัตกรรมไปต่อยอดในการใช้ประโยชน์จริง สร้างโอกาสทางด้านเศรษฐกิจ และกะยกระดับคุณภาพชีวิตของประชาชนในภูมิภาคให้เกิดความยั่งยืนค่ะ